ఈ పశువులు ఇతర జీవాలు మృతి చెందితే బాధిత రైతులను ఆదుకునేందుకు ప్రభుత్వం వైఎస్ఆర్ పశు నష్ట పరిహార పథకాన్ని అమలు చేస్తోంది. జిల్లాలో 6 లక్షల ఆవులు, ఎద్దులు ఉన్నాయి, 8 లక్షల గేదెలు ఉన్నాయి, 17 లక్షల గొర్రెలు, 7 లక్షల మేకలు ఉన్నాయి అని లెక్క కట్టింది. పాడి రైతులు పశు వైద్యాధికారిని సంప్రదించి పేరు నమోదు చేయించుకోవడంతో పాటు చరవాణి నంబరు అందజేయాలి. పశువులు చెవికి ఇనాప్ ట్యాగ్ వేయించుకోవాలి. మేకలు, గొర్రెలకు ఇనాప్ ట్యాగ్ అవసరం లేదు. జియో ట్యాగింగ్ చేయించుకోవాలి. అనారోగ్యంతో పాటు రహదారి, రైలు, అగ్ని ప్రమాదాలు, వరదలు, విద్యుత్ఘాతము, విష ప్రభావం వంటి తదితర కారణాలతో మృతి చెందిన వాటికి పరిహారం అందుతుంది. ప్రమాదాల్లో మృతి చెందితే స్థానిక పశు వైద్యాధికారి సమాచారం ఇవ్వాలి. పోలీస్ స్టేషన్లో ఎఫ్ఐఆర్ నమోదు చేయించాలి. సద్వినియోగం చేసుకోవాలి. పశువులు, మేకలు, గొర్రెలు మృతి చెందితే యజమానులు పశు వైద్యాధికారికి సమాచారం అందించాలి. బీమా ప్రీమియం ప్రభుత్వమే భరిస్తుంది. పాడి రైతులంతా పథకాన్ని సద్వినియోగం చేసుకోవాలని పత్తికొండ ఏడీఏ అందరికీ తెలియజేయడం జరిగింది. నీడపట్టున లాభాలు మాటున షెడ్ నెట్లో నారు పెంపకం. షెడ్ నెట్ ద్వారా నార పెంచుతూ మంచి ఆదాయాన్ని గడిస్తున్నారు. మిరప, టమోటా, వంకాయ, బంతిపూలు వంటి నారల మడులను పెంచుతూ ఎకరాకి 50,000 చొప్పున 2 ఎకరాలకు ఏడాదికి 1,00,000 చెల్లించి కౌలుకు తీసుకొని షెడ్ నెట్ ఏర్పాటు చేసుకుని వివిధ రకాల నారును పెంచుతూ రైతులకు అమ్ముతున్నారు. ఆరోగ్యమే మహాభాగ్యం. ఇప్పుడు అందరి నోట ఇదే మాట.